నువ్వెందుకు భయపడుతున్నావు? నువ్వెందుకు ఓడిపోయిన అనుభవంలో ఒంటరిగా కూర్చుని ఏడుస్తూ దిక్కు తోచిన స్థితిలో కూర్చున్నావు? దావీదంటున్న మాట, ఒక అద్భుతమైన మాట చూడండి. నా ప్రాణమా నీవేళ కృంగి ఉన్నావు, నాలో నీవేళ తొందరపడుతున్నావు, దేవుని యందు నిరీక్షణ ఉంచు అంటున్నాడు. దావీదు నిరీక్షణ కలిగి జీవిస్తున్నాడంట. తన పరిస్థితులను చూస్తూ దేవుడు ఏదైనా చేస్తాడు అని కనుక నీకు చెప్పినప్పుడు ఆ మాట ప్రకారం నువ్వు నిరీక్షణ కలిగి ఉంటే నీ జీవితంలో కూడా దేవుడు చేస్తాడు. దేవుడు చెప్పిన మాట ప్రకారం నువ్వు నిరీక్షించాలి. దేవుడు నా కోసం ఏదైనా చేస్తాడు, నీ కోసం ఏదైనా చేస్తాడు, నీ కోసం నేను చెప్తున్నాను ఏదైనా చేస్తాడు. ఏది చేయడానికి వెనకాడు, నీ కోసం ఎక్కడికైనా వస్తాడు. నీ కోసం ఎంత దీనస్థితికి వెళ్తాడు ఆయన. నిన్ను రక్షించడానికి సిలువెక్కినోడు నీ అవసరత తీర్చడానికి రాడా?